はじめまして。私は백승준です。はい。今後ろでは同時通訳また英語でなされています。私が韓国語を日本語にすると英語にしてくださいます。저는 소개받은 대로 사랑의 교회 선교부에서 일하고 있는 백승준 목사입니다. 私は紹介されたように、サラン教会の世界宣教に仕えているペクスンジュと申します。 저희 사랑의 교회에서는 57개국 한 350명의 선교사님들을 파송해서 일하고 있습니다. 今57カ国、そして350名の宣教師たちと協力して仕えているところであります。 일본에서도 지금 9가정이 일하고 있는데요. 오늘 저녁 8가정이 지금 후지산 밑에서 모여서 함께 교제하는 시간을 가질 겁니다. でこの日本には韓国から協力宣教師というのは約9家族いますけれども、今日8家族が富士山の麓で今日YMCAに行くんですけど、そこでリトリートで集まることになっています。 주보에 기록됐듯이 조성주 목사님도 2007년부터 2011년까지 사랑의 교회에서 일하셨습니다. 週報にもちょっとコラム載ってるんですけど、サラン教会でこのドリュー牧師もフルタイムの教職として一緒に働きました。 저도 그때 아주 가까이서 같이 일했는데 그때도 사랑받고 아주 존경받는 목사님이셨습니다. 今動画当時は一緒にすごい近く事務所隣同士だったんですね。事務所その時はすごく愛されている牧師でありました。 조 목사님께서 이 뉴 커뮤니티 처치를 개척하셔서 지금 8년 동안 지금 섬기고 계시는데 진짜 와보고 싶었습니다. この教会をドリュー牧師が始めて8年以上経ったって聞いていますけど、本当に一緒に来て訪問することを期待していました。 오늘 이렇게 와서 또 이렇게 성도분들 한 분 한 분 뵙는데 너무 반갑고 또 앞으로 더 열심히 기도하겠습니다. 今日このように皆さんと会えたことをとても嬉しく思ってますし、これから皆さんのためぜひ祈りができればというふうに願っています。 오늘 말씀을 전하겠습니다. 主に御言葉を分かち合っていければと思います。 여호수아 이스라엘 백성은 이제 40년간의 긴 광야 생활을 마치고 드디어 가나안 정복을 위해 이제 전투를 눈앞에 두고 있습니다. 今日の箇所を見ますと、イスラエルの民が40年の荒野の生活を終えて、これから約束の地に入るというそういう直前のところまで来ているのが分かります。 가나안 정복을 위해 그 땅의 중앙부인 여리고를 우선적으로 공격하는 그런 전략을 세웠습니다. でまずその約束の地にある中央にあるエリコというところを攻めていこうというそういう計画を立ててましたね。 그리고 여호수아는 아주 긴장하면서 전쟁을 준비하기 위해서 여리고를 지금 정탐하고 있습니다. でヨシュアはリーダーとしてとても今緊張してこれから攻め立てていこうというのを準備していたところでありました。 그때 한 사람이 손에 긴 칼을 가지고 그 전장에 서 있는 것들을 보게 되었습니다. でそこで目の前にいる大きな棒を持った戦士一人を戦う人を見るわけですよね。 과거의 전쟁은 군사의 숫자에 의해서 사실 좌지우지되는 것이 아니었습니다. で昔の戦争っていうのはその人数が物事を言うのではなくて、 선봉에선 한 명의 장수 간의 싸움에 의해서 사실 전쟁은 이제 결정되는 일이 많았습니다. で多くの場合は先に出す戦いの戦士、軍人を誰を出すのか先方に出すのかによってその決着によって戦争の行方が決まってしまうということがよくありました。 예로 사울왕 시절 블레셋이 골리앗을 앞세워 가지고서 이스라엘 백성을 전투하러 왔을 때 그때를 기억하시면 될 겁니다. 例えで言うならば、ダビデの時代にゴリアテが前に出て代表でペリシテ人を代表して戦ったっていうそういうのを浮かび上げてくださればいいかと思います。 이스라엘 백성들은 골리앗 하나를 감당하지 못하고 어쩔 줄 못한 채 몇 개월간 벌벌 떨고 있었습니다. でそのイスラエル人たちは当時ゴリアテが前に出てきたのでどうすることもできずに本当に何もできなかった状態が続きましたね。 전투에 있어서 선봉에 누가 서느냐 결국 그것이 전투를 결정짓기 때문에 너무 중요한 일입니다. なので昔の戦争っていうのは先方にまず誰が真っ先に出たのかっていうのがすごくその勝敗の行方を決めたんですけど、なので重要でしたね。 여호수아는 칼을 들고 있는 그 사람이 참 범상치 않은 대단한 장수라는 것들을 한눈에 알아볼 수 있었습니다. でヨシュアの目の前にそのものすごく強そうな戦士一人が現れたわけです。ただものではないっていうのが一目で分かりました。 만약 그가 적군이라면 그 전투는 매우 힘들어질 것이라는 것들을 직감했습니다. でこの戦士がもし敵の一人であったならば
この戦闘この戦争というのはとても難しいものになるだろうなというふうに思いました。 그래서 여호수아는 그 장수에게 물었습니다. なのでヨシュアがその選手にこう質問します。 너는 우리를 위하느냐 대적을 위하느냐? あなたは私たちの側にいますか、それとも敵側にいる人ですかっていうのを聞くんですね。 근데 그 장수의 대답은 예상 밖이었습니다. その答えっていうのが非常に例外なものでありました。 아니다. 둘 다 아니다. 이렇게 먼저 말합니다. どちらでもないっていう答えをするんですね。 네 편도 아니고 적군도 아니다. あなた側の方でもないし敵軍の方でもないっていう答えをします。 그리고는 나는 여호와의 군대 장관으로 이제 왔느니라고 대답하였습니다. で私は神の軍の将軍としてここに来ているというふうに言ったんですね。 여호와는 그가 우리 편인지 적군인지 알고 싶어 했습니다. ヨシュアは彼が私側についている人なのか、うちのチームなのか、相手チームなのかを知りたかったわけですよね。 근데 그 장관의 그 군대 장수의 대답은 달랐습니다. その将軍のその答えっていうのは別なものでしたね。 그의 대답은 나는 너희 편도 아니고 적의 편도 아니다. あなた方のチームでもないし、敵軍のチームでもないという答えをするわけです。 결국 그의 대답은 너희가 내 편이 된다고 말하고 있는 것이었습니다. この彼の答えっていうのは、あなたが私たちのチームに入るっていうことを今おっしゃってるんですよね、この選手は。 여기서 생각해 볼 것이 있습니다. ここで一つ私たちが考えなきゃいけないポイントがあります。 사실 이 장수는 여호와의 군대 대장으로 이스라엘 백성을 돕기 위해 온 사람입니다. この選手っていうのは神の軍の将軍として、イスラエルを助けに来た人物は確かであります。 근데 왜 이런 대답을 했을까요? でもなんでこういう答え方をしたんでしょうか。 우리는 이스라엘이 하나님 편이 된다는 것과 하나님이 이스라엘 편이 된다는 것을 동일하게 생각하기 쉽습니다. で私たちは実はイスラエルが神様の側にチーム入りすることと、神様がイスラエル側のチーム側に入られるというのを平等というふうに見る傾向があります。 이 부분이 어려운데 잘 하고 계시죠? この部分ちょっとややこしいんですけど理解できますでしょうか。 과연 그렇지만 이게 똑같은 의미가 아닙니다. これ同じようで若干違いがあるということですね。 이스라엘 백성과 하나님은 가나안을 정복하기 위한 동일한 목표가 있습니다. イスラエルの民と神様は約束の地を征服するという同じゴールを持っています。 그렇지만 그 이후가 다릅니다. でもそれ以降っていうのは両側は違ってくるわけですね。 이스라엘 백성과 하나님은 가나안을 정복한 이후에 갖고 있는 꿈이 전혀 다르게 꾸고 있는 것을 오늘 성경을 통해서 알 수 있습니다. で聖書を通して私たちが分かるのは、その約束の地を征服した後にイスラエルの民が望んでいたことと神様が望んでいたってことっていうのは別々であったということが分かります。 그렇다면 이스라엘 백성은 가나안 땅을 점령하고 난 이후에 무슨 일을 하고 싶었을까요? イスラエルの民っていうのは約束の地を征服した後に何を欲しがっていたんでしょうか。 그들은 40년 동안 광야에서 텐트 생활을 하고 살았습니다. その彼らっていうのは40年間荒野でテントの生活をしていましたね。 그전 이집트에서도 노예 생활을 했습니다. エジプトでは奴隷として生活をしてたわけです。 이제는 그 긴 세월을 이제는 마무리 짓고 내 집을 가지고 내 땅을 경작해 가지고 내 재산을 늘리는 것, 그것이 이스라엘 백성이 가지고 있는 꿈이었습니다. でイスラエルの民っていうのはものすごくエジプトで苦労したわけなの、荒野でも苦労したわけなので、やっとその生活が終わって約束の地に入ると自分の家を建ててこれから儲かってもうちょっと楽な生活をしようというようなそういう計画、思いを持っていたわけですね、イスラエルの民は。 이스라엘 백성들이 얼마나 자기 집을 갖고 싶었을까요? イスラエルの民がどれだけ我が家を、自分の家を持ち主になりたいというふうに思っていたでしょうか。 그리고 그 집과 함께 넓은 밭을 경작하면서 먹고 싶은 건 마음껏 기르고 싶었을 것입니다. おそらく自分の家を持ち、そしてそこにある畑などを作ってですね、ガーデンを作ってそこからの食べ物などを食べたいということですね。 여러분 혹시 금식 해보셨습니까? 皆さん断食をしたことってありますか？ 가끔 금식을 하면 기도보다 먹고 싶은 걸 더 떠올릴 때가 많습니다. 断食で祈ることがあるんですけど、実は断食祈祷の間っていうのはお祈りのことよりも食べるものの方が浮かび上がってくるもんです。
이스라엘 백성도 40년 동안 광야 생활하면서 맨날 만나와 메추로만 먹는 것에 아주 지쳤습니다. おそらくイスラエルの民っていうのも荒野の生活の中でそのマナーを毎日食べさせられるその生活にちょっと飽きていた可能性も結構ありますね。 그래서 예전에 이집트에서 먹던 음식들을 떠올리곤 했습니다. でその時もよくエジプトで食べてた食べ物を浮かび上げていたのが分かります。 민수기 11장 5절을 보면 그들이 먹고 싶었던 음식 리스트가 나옵니다. 民数記の11章5節見ると彼らがリストアップする食べ物が出てきますよね。 우리가 애굽에 있었을 때 값없이 먹었던 생선과 오이와 참외와 부추와 파와 마늘들을 먹은 것이 생각난다. 이렇게 기록하고 있습니다. エジプトで私たちが魚を食べてただで魚を食べていたことを思い出す。キュウリもスイカ、ニラ、玉ねぎ、ニンニクもっていうふうに言っていました。 만나와 메추라는 이제 질렸기 때문에 생선, 오이, 참외, 부추, 파, 마늘을 먹고 싶었던 겁니다. もうそういうカモメだったりあとはマナーを食べさせられていたのがすごく飽きていたので食べられなかったものをリストアップしていたっていうのが分かります。 가나안 땅에 들어가서 집을 짓고 이런 음식들을 마음껏 먹으며 행복하게 살고 싶었던 것이 가나안 백성들의 생각이었습니다. イスラエルの民は約束の地に入ると自分の家を建てて楽な生活をしながら食べたかったものを全部食べたいというそういう思いがあったわけです。 그렇지만 하나님은 어떠한 생각을 갖고 계셨을까요? でもそれに対して神様はどんなご計画を持っていましたか？ 그 가나안 땅에 어떤 일을 하고 싶으셨을까요? 約束の地に入ると神様は何を成し遂げたいっていうふうに思われていたんでしょうか？ 모세에게 준 율법을 보면 하나님께서 가나안 땅에 이루고 싶은 하나님의 분명한 계획이 그곳에 기록되어 있습니다. で神様がくださった律法の書を見ますと律法を通して神様が約束の地で何をなさろうとしているのかっていうのを明確に見ることができます。 하나님은 가나안 땅에서 하나님의 뜻대로 다스려지는 나라를 만들고 싶으셨습니다. 神様はまずその約束の地でご自分の御言葉によってそれに従うそういう国を作りたいというふうに願っていたわけです。 그 나라는 아주 독특한 나라였습니다. その国はとても独特な国でありますね。 사실 왕도 세우지 않고요. 王様も立てない国。 하나님의 율법에 의해서 다스려지는 나라를 하나님은 꿈꾸셨습니다. で神様が夢見ておられた国っていうのは王様がいなくても神様の御言葉によって成り立つ国を建てたかったわけです。 하나님이 꿈꾸셨던 그 나라는 독특한 특징들이 몇 가지 있습니다. その国の特徴がいくつかあるかと思いますけれども 첫 번째는요. 배고픔이 없는 나라를 만들고 싶으셨습니다. まずその国っていうのは空腹のない国になります。 이를 위해 모든 사람에게 토지를 나눠주시고 그 토지를 영영 팔 수 없게끔 율법을 통해서 가르쳐 주셨습니다. そしてその約束の地のすべてを民に分け与えましたね。それぞれ土地をもらうようにしてくださいます。 이러한 법이 잘 지켜졌더라면 이스라엘 백성은 큰 부자는 없지만 모두가 다 자기 땅을 가지고 자기가 배불리 먹을 수 있는 그런 나라를 만들 수 있었던 것입니다. で約束の地に入った時にイスラエル人は全員土地をもらったので一人大金持ちになることもなければ貧しく暮らす人もないすごくよくみんな平等に生きられるそういう土地を与えられました。そしてそれを売ることもできなかったんですね。 또한 두 번째로 억울함이 없는 나라를 만들고 싶으셨습니다. そして悔しさのない悔しいことがない国を建てようと神様はされていました。 하나님이 친히 의로운 재판장이 되시고 또 율법을 통해서 그러한 공의로운 판정을 통해서 억울함이 없는 나라를 만들길 원하셨습니다. 神様は律法を通して聖なるそして正義を裁かれる裁き主とその国はなるのでみんなが正義の中に生きることができるそういう国であります。 마지막으로는 피곤함이 없는 나라를 만들고 싶으셨습니다. 神様はそしてもう一つは疲れのない国を望んでおられましたね。 지금은 당연히 일요일은 전 세계가 쉬는 날로 지키고 있습니다. 大体世界は日曜日当たり前のように休む日が多いかと思いますけれども 그러나 예전에는 과연 우리 선조들은 이런 쉼을 일주일에 한 번씩 누릴 수 있었을까요? 私たちの先祖たちはどうでしょうか。1週間に1回休む日があったでしょうか。 저는 일본은 잘 모르겠지만 저희 한국 조상들을 보면 명절 때나 겨우 쉬고 계속 일하는 그런 피곤한 삶을 살던 것들을 보게 됩니다.
日本はそんなに私は詳しくないんですけれども、私の先祖の韓国の人たちを見ますと、歴史的に見ると正月ぐらいにちょっとゆっくりできて、残りはずっと働きっぱなしの民族であったということを知ることができます。 그러나 하나님은 율법을 통해 쉼을 일반 사람들에게 주길 원하셨습니다. でも神様は律法を通して一般の人たちに休みの日を提供されたんですね。 일주일에 하루 안식일을 주셨고요. 1週間に1日の安息日をくださいました。 7년에 한 번 안식년을 지키게끔 하셨고요. そして7年に1年の安息の年をくださいます。 7번의 안식년이 지나서 그 다음 해에는 희년을 통해서 완전한 쉼을 주길 원하셨습니다. そして7年を7回過ごした後っていうのはその1年っていうのを日本語ではジュビリーの年として安息が取れるようにしてくださいます。 하나님이 말씀을 통해서 율법을 통해서 우리에게 주신 나라는 진짜 다른 세상과는 다른 나라였습니다. なのでその神様が浮かび上げていた国っていうのは他の違法の地とは違いのあるそういう国を建てられようとされましたね。 저 이스라엘 하나님의 율법에 의해서 다스려진 이스라엘은 진짜 다르구나. でそういうイスラエルを異国人が見た時には確かに神様の律法によって御言葉によって治められている国はやはりどっかが違うなというのを感じるそういう国でしたね。 하나님으로 인해 배고픔도 없고 억울함도 없고 피곤함이 없는 그런 나라를 우리도 가지고 싶다. 아마 많은 사람들이 이스라엘 바라보면서 그러한 마음의 소망이 이뤘을 것입니다. もしそういうふうに国が建てられていたのであれば異国の人たちがそういうイスラエルを見ながら空腹のない悔しいこともない疲れもないそういう国、私たちもそういう国が欲しいというふうに願っていたはずです。 하나님이 가나안 땅에서 하고 싶은 일은 바로 이런 것이었습니다. 전 세계에 하나님 나라가 무엇인지 보여주는 팝업 스토어 같은 것들을 만들고 싶으셨던 것입니다. で神様はいわば全世界が注目できるようなそういうイスラエルという国、いわばポップアップストアのような感じのそういう国ですね。 여러분들도 애플의 신제품을 보기 위해서 애플 스토어를 들리듯이 하나님께서 앞으로 만드실 하나님 나라가 어떤 것인지를 보여줄 바로 그와 같은 전시장 같은 나라가 바로 이스라엘이 되길 원하셨던 것입니다. で私たちもアップルストアなんかに行きますとポップアップストア新しい商品が展示されていますよね。それを私たち見に行くわけですけれども、神様がイスラエルから願っておられたっていうのはそういった人々が見ることのできる展示品というふうにも言えるかもしれませんけれども、みんなが見れるように神様はそういう国を建てたかったわけです。 그리고 이러한 이스라엘을 통하여서 영원한 왕으로 오실 참된 메시아 예수님을 모든 민족이 기다리게끔 만드신 것입니다. その国を通してやがて来られる救い主イエス・キリストがこの国を通して来るというのを全世界に伝えたかったっていうのが神様のご計画でありました。 바로 하나님이 직접 다스릴 메시아 왕국 그것을 보여주는 바로 그 사명이 이스라엘에게 있었던 것입니다. でイスラエルにはもともとそのキリストである救い主がその国から来てその国を治めておられる、そしてやがて世界を治められるというのをそこから始まるという働きを担う民でありました。 가나안 땅을 정복하는 것은 동일한 목적인 것 같았습니다. なので先ほどに戻ると約束の地を征服することにおいては共通する神様も民も同じゴールでありました。 그러나 이스라엘 백성과 하나님의 생각은 너무나도 다른 것이었습니다. でも聖書を見るとイスラエルの民と神様が願っていた王国っていうのはだんだんそのギャップが出てくるっていうのを見ることができます。 그래서 하나님은 이스라엘 백성들에게 이제는 너가 나의 종이 되고 나의 편이 되어서 나의 뜻을 이루는데 사용받길 원한다라고 알려주고 계신 것입니다. でこの戦士を通して神様がイスラエルのために私はあなたが私のしもべであり私についてくるものと従うものとして来てほしいっていうのをこの戦士を通して語られている場面っていうことです。 이 부분을 명확하게 알려주시기 위해서 그 다음 말씀이 기록되어 있습니다. でこのメッセージというのをもっと明確に伝えられるために次の箇所を見ることができます。 여호와의 군대 대장은 여호수아에게 내 발에서 신을 벗으라고 말하고 있습니다. でこの将軍がヨシュアに来てはあなたの足から靴を脱ぎなさいというふうに命じますね。 성경에서 신을 벗는다는 것은 많은 의미를 내포하고 있는 행위입니다.
この聖書の中で靴を脱ぐっていうのはいろんな意味を含めている場合があります。 성경을 통해서 한 세 가지 내용을 유추해 볼 수 있습니다. 3つぐらいその靴を脱ぐという意味を見ることができるんですが、 첫 번째를 보면 종은 그 당시 종 노예는 신발을 신지 못했었습니다. で当時の奴隷っていうのは靴を履くことが禁じられていました。 그래서 신을 벗는다는 것은 내가 노예 하나님의 종이 된다는 것을 의미하는 행위였습니다. でまず第一に靴を脱ぐっていうのは神様の前に私が奴隷になるということを意味しています。 누가복음 15장 22절에 이렇게 기록되어 있습니다. 아버지는 종들에게 이르되 제일 좋은 옷을 내어다가 입히고 손에 가락지를 끼우며 발에 신을 신기라 이렇게 기록되어 있습니다. ルカ15章22節を見ると、ところが父親はしもべたちに言った。急いで一番良い衣を持ってきてこの子に着せなさい。手に指輪をはめ足に履物を履かせなさいというふうに書いてありますね。 탕자가 돌아오는 장면, 아버지가 탕자를 맞아주시는 그런 장면인데요. 放蕩息子が帰ってくるでお父さんが迎え入れてくださるという場面ですけれども、 탕자를 보면은 발에 신이 없었습니다. でその時に放蕩息子は靴を履いてなかったっていうのが分かりますね。 그는 노예와 같이 가난한 모습으로 살다가 신발도 없이 아버지께로 돌아온 것입니다. で彼は奴隷のように誰かに仕えていて、やっとの思いでお父さんのもとに帰ってきた。靴を履いてなかったです。 이렇듯이 노예, 종은 신을 신지 못하고 사는 것이 고대 근동 문화였습니다. で当時の中東時代のその歴史の背景を見ると、奴隷たちは靴を履いてなかったということですね。 신을 벗는다는 의미는 내가 하나님의 종이 된다는 것을 선포하는 의미입니다. で靴を脱ぐというのは私が神様のしもべ奴隷になりますというのを告げる行為であります。 내 목적을 위해서 살아가는 것이 아니라 내 자신을 부인하고 하나님을 위해서 살아가겠노라는 결단의 표시가 발에서 신을 벗는 것입니다. で当時のその行為の意味としては、私が靴を脱ぐことによって自分を否定して神様にしもべとして奴隷としてついていきますという意味が込められています。 다른 성경의 말씀을 보면 자기의 권리를, 자기의 재산을 다른 사람에게 양도할 때 신발을 벗어서 주는 모습을 볼 수 있습니다. そしてまた聖書の他の場所を見ると、自分の権利を譲り渡すときに、譲渡するときに靴を脱ぐというのを見せることがあります。 룻기 4장 7절에 이렇게 기록되어 있습니다. ルツ4章を見ると、 옛적 이스라엘 중에는 모든 것을 무르거나 교환하는 일을 확정하기 위하여 사람이 그의 신을 벗어 그의 이웃에게 주더니 이것이 이스라엘 중에 증명하는 전례가 된지라. ルツ4章7節を見ると、昔イスラエルでは買い戻しや権利の譲渡をする場合、すべての取り置きを有効にするために一方の自分の履物を脱いでそれを相手に渡す習慣があった。これがイスラエルにおける承認の方法であったというふうに書いてあります。 지금은 땅을 팔거나 집을 샀을 때 계약서를 써서 그 소유권이 넘어간 것을 사람들에게 증명을 합니다. 今ですとほとんど契約書を書いて交わして、それを渡すことによってその所有権がこちらに渡りましたっていうのを見せますよね。 그러나 구약 시대에는 이 땅을 팔았다는 증거로 내 신을 벗어서 그 사람에게 주었습니다. 旧約時代にはこの権利を私があなたに渡しますということで靴を脱いでそれを相手に渡していたんですね。 내 모든 권리가 이 사람에게 넘어갔다는 징표입니다. 私の権利がすべてこの人に渡ったのですよというのを見せる印です。 이것도 앞의 내용과 비슷하게 내 모든 권리를 하나님께 드린다라는 하나의 표시로서 신을 벗는 것입니다. でこれも先ほどの意味と非常に似てますよね。私のすべてを、私の権利そのものをあなたに奴隷となることですべてお渡ししますというのを意味しています。 마지막 한 가지 더 살펴볼 수 있는 본문은 요한복음 13장 10절입니다. もう一つの箇所を見れるのであればヨハネ13章です。 예수께서 이르시되 이미 목욕한 자는 발밖에 씻을 필요가 없느니라 온몸이 깨끗하니라 너희가 깨끗하나 다는 아니니라 하시니. ヨハネ13章10節を見ると、イエスは彼に言われた。水浴した者は足以外は洗う必要がありません。全身が清いのです。あなた方は清いのですが、みんなが清いわけではありませんというにあります。 제자들에게
매일매일 주님과 더 깊은 교제로 나가기 위해서는 신을 벗고 발에 묻은 그 때를 깨끗하게 닦으며 하나님께 나가야 됨을 가르쳐주고 계신 것입니다. でこのイエス・キリストの教えというのは私たちが神様とイエス・キリストと交わるためには自分の一番汚い部分足の部分を洗い流すことによって罪を洗い清めることによってその交わりに神様との交わりに入ることができますねというのをイエス・キリストが教えられます。 신을 벗고 발을 씻는다는 것은 세상의 죄를 깨끗이 씻어내고 온전한 회개를 통해서 하나님만을 예배한다는 그런 마음의 표시인 것입니다. これは自分の汚いところを洗い流して自分の身を清めて神様の前に出るという礼拝を象徴するようなことを持っています。 이와 같은 성경의 내용들을 종합해 보면 이렇게 결론 지을 수 있습니다. こういうふうに靴を脱ぐのってどんな意味ですかっていうと聖書を通してこういう意味が込められているっていうのを知ることができます。 신발을 벗는다는 것은 이제는 내 뜻대로 살지 아니하고 하나님을 주인으로 인정하고 내가 하나님의 종이 되는 것을 선포하는 행위입니다. で靴を脱ぐという行為は私がこれから私の権利を持って自分が思う通りに自分勝手に生きるというわけではなくてその権利を神様にお委ねして渡して神様が望む通りに私は生きることにしますというのを見せる行為でありました。 이젠 내 목적을 위해서 하나님을 내 삶에 끌어들이는 것이 아니라 하나님의 뜻을 성취하기 위해서 나를 하나님께 드리는 행위를 말하는 것입니다. これっていうのは私の目的達成のために神様は引きずってくるその神様が連れてくるというものではなくて反対です。神様のご計画に合わせてそれに合わせて私が生きることを願うのですというのを語る行為です。 이와 같은 모습을 예수님이 또한 우리에게 보여주셨습니다. こういう姿っていうのをイエス・キリストが私たちに見せてくださいましたね。 예수님이 십자가 지시기 전날 밤 아주 간절한 기도를 하나님께 올려드립니다. イエス・キリストが十字架にかかられる前の晩切ないその祈りを神様に捧げる場面が出てきます。 마태복음 26장 39절을 보면 이렇게 기도하십니다. 아버지여 많이 할만하시거든 이 잔을 내게서 옮겨 주옵소서. マタイ26章39節を見るとイエス・キリストがこうひれ伏して祈られますね。我が父よできることならこの杯を私から過ぎ去らせてください。 완전하신 사람이요 또 완전하신 하나님이신 예수님께도 십자가의 형벌 인류를 위한 대속은 너무나도 무거운 짐이었고 피하고 싶은 것이었습니다. イエス・キリストにとってもこの十字架にかかるというのはとても大きな重荷であったということが分かります。 그래서 아버지여 많이 할만하시거든 이 잔을 내게서 옮겨 주옵소서라고 이야기하고 있습니다. なのでできることならこの杯を私から過ぎ去らせてくださいという祈りが出たわけです。 그러나 거기서 멈추지 않으셨습니다. しかしそこで祈り文は終わりません。 그러나 나의 원대로 마옵시고 아버지의 원대로 하옵소서라고 종의 기도로 기도를 마무리하고 있습니다. イエス・キリストは続けてこう祈られます。しかし私が望むようにではなくあなたが望まれるままになさってくださいという。 나의 원대로 마옵시고 아버지의 원대로 하옵소서. 이것이 바로 기독교 신앙의 핵심입니다. 私が望むようにではなくあなたが望まれるようにっていうのがキリスト教の一番中心的教えであります。 나의 소원, 나의 바램을 전능자의 힘을 빌어서 이루는 것이 기독교가 아닙니다. 私の願いを私が望んでいることを、自己実現のように実現させていくっていうのがキリスト教ではなく 성경이 가르쳐 주신 신앙의 핵심은 우리가 하나님의 선하심을 믿고 하나님의 전능하심을 믿기 때문에 기꺼이 그분의 종이 되어 하나님께서 이 땅에 이루고자 하시는 바로 그 일을 위해서 내 자신을 드리는 것이 신앙의 핵심이라고 가르쳐 주고 있습니다. 聖書はキリスト教の信仰の一番中心というのは神様の尊さそしてその方がされようとしていることをあまりにも栄光あるものとして思うために私が自分自身を喜んで神様に用いてくださいというように明け渡すっていうところが一番キリスト教の中心だというふうに聖書は教えてくれます。 너희는 먼저 그의 나라와 그 일을 구하라. 바로 이것이 우리가 추구하며 살아가야 될 신앙의 참된 모습인 것입니다.
あなた方はまず神の国と神の義を求めなさいという御言葉がありますけれども、これに沿って信仰生活をするっていうのが聖書が教えてくれるキリスト教の信仰であります。 예, 말씀을 결론을 맺겠습니다. 結論に持っていきたいんですけれども、 다시 한번 여호수아서 5장 15절을 제가 읽겠습니다. 今日の箇所のヨシュア5章15節を私が読みますね。 여호와의 군대 대장이 여호수아에게 이르되 내 발에서 신을 벗으라 내가 선 곳은 거룩하니라 하니 여호수아가 그대로 행하니라. 主の軍の将はヨシュアに言った。あなたの足の履物を脱げ、あなたの立っているところは聖なる場所である。そこでヨシュアはそのようにした。 당신은 어떤 부류의 사람이십니까? あなたはどんな種類の人でしょうか。 하나님을 내 편으로 만들어 내 삶을 안락하게 만들려는 그러한 이방 종교인과 같은 모습입니까? あなたは神様をあなたのチームにして自分の人生を何かを実現させるために神様を利用しているような異国人の信仰者のような人でしょうか。 아니면 하나님의 거룩한 목적을 기꺼이 받아들여 내 삶의 편안함과 성공을 내려놓고 하나님을 위해 기꺼이 종으로 살아가려는 그런 참된 신앙의 모습이 우리에게 있습니까? それとも神様の栄光なるそして聖なる目的のために私たちが自分が持っているゴールや楽に生活したいという欲を下ろし神様についていきたいという信仰を持っているでしょうか。 많은 사람들은 종교 생활에 열심을 품고 있습니다. 多くの人は宗教生活に非常に熱心な人たちが結構います。 결국은 절대자의 힘을 빌어서 내가 성공하고 내가 편해지는 것이 모든 것의 목적입니다. その目的っていうのは神様に自分の努力を注ぐことによって宗教心を注ぐことによって神様が自分を助けるようにっていうことですね。 그러나 기독교는 인간이 만든 이러한 종교들과는 전혀 다릅니다. でもキリスト教はこういうふうに人間が作り出した宗教とは全く次元の違うものであります。 내가 하나님의 종이 되어 그분의 목적을 위해서 이 세상에서 하나님을 위해 살아가는 것 바로 그것이 기독교 신앙의 핵심인 것입니다. キリスト教の中心は私が神様のしもべ奴隷となり神様の御心を生きていくことが一番その信仰生活に中心にあるってことです。 하나님을 내 편으로 만드는 것이 아니라 내가 하나님의 종이 되어 그분을 위해 살아가는 것 그것이 참된 제자의 삶인 것입니다. 本当の弟子のその生きる姿っていうのは神様を自分のチームにさせようという思いではなくてその神様の御心を喜んで私たちが従って生きていくことが本当の信仰者の姿であるということです。 오늘도 하나님께서 우리에게 도전하십니다. 今日も神様が私たちにチャレンジを与えてくださっているかと思います。 내 발에서 신을 벗으라. あなたの足から靴を脱ぎなさいというチャレンジです。 하나님의 그 위대한 목적을 위해 기꺼이 하나님의 종으로 부르시고 계신 것입니다. あなたを神様の大きなご計画のためにあなたをそのようにしもべとして招いておられるのを聞くことができます。 이 거룩한 부르심에 순종하여 우리 모두가 주님의 나라를 위해 쓰임 받는 저와 여러분 되시기를 주님으로 부탁드립니다. 私たちがみんな神様のその召しに応えて一緒にその道を歩む信仰者になることを願います。 함께 一 기도하겠습니다. 緒に祈りましょ 하나님 아버지, 우리들을 주님의 나라의 군사로 불러 주셔서 감사합니다. う。神様は私たちを神様の御国の兵士として呼んでくださり感謝いたします。 이 세상에 살아가는 목적이 좀 더 잘 먹고 좀 더 잘 살고 좀 더 좋은 것을 누리려 하는 것이 아니라 하나님 나라를 위해서 살아가게 하여 주옵소서. 私たちがこの世に生きるときにもうちょっと楽に生きよう、もうちょっと私の人生がうまくいけばとそういう思いではなくて本当に主の御心を知ってそれに従って生きる人生になることを願います。 예수 그리스도의 좋은 군사가 되어 이 세상을 하나님 나라로 건설하는데 쓰임 받게 하여 주옵소서. イエス・キリストの兵士となり本当にこの世が神の国と変えられるときに用いられる一人となりますように私たちを導いてください。 예수님 이름으로 イエ 기도드립니다. ス・キリストの皆によっ 아멘. て祈ります。